오늘 다룰 주제는 처음 들으시면 놀라거나 이상하게 생각하실 수 있습니다. 그래서 끝까지 차분하게 들어주시길 부탁드립니다. 왜냐하면 제가 전하려는 내용은 이미 여러분 집 부엌에 있고 매일 동네 마트 진열대를 스치며 지나가며 가격도 매우 저렴하고 방법도 믿기 어려울 만큼 간단하기 때문입니다. 그런데도 이렇게 단순한 방법일수록 현재 의사들은 잘 알려주지 않고 병원에서도 처방하지 않습니다. 만약 모두가 이 사실을 알게 된다면 많은 사람들이 일자리를 잃을 수 있고 높은 빌딩에서 책상에 앉아있는 전문가들도 생계를 걱정하게 될지도 모르기 때문입니다. 우리가 진짜 짚고 넘어가야 할 문제는 무엇일까요? 혹시 여러분도 아침에 눈을 떠도 개운하지 않고 온몸이 무겁고 찌뿌듯하며 목에 가래가 항상 걸려있는 느낌이고 기침을 해도 속이 시원하지 않으며 삼킬 때마다 목이 막힌 듯 답답하지 않으신가요? 밤이 되면 이리저리 뒤척이다 잠을 못 이루고 마음은 불안하고 몸은 지쳤는데도 머릿속은 멈추지 않고 계속 생각이 떠오르죠. 병원에 가서 검사를 받으면 여기저기 수치가 올라가 있고 결국 만성염증이라는 진단만 받게 됩니다. 그 후 시작되는 것은 소염제, 항생제, 진통제 등 온갖 약을 한 움큼씩 삼키는 일상입니다. 그런데 그렇게 해서 염증이 정말 사라졌나요? 일시적으로 수치가 내려갈 수는 있어도 며칠 지나면 다시 올라갑니다. 그러면서 위장은 더 약해지고 손발은 더욱 차가워지며 기력은 계속 떨어지기만 하죠. 이건 집에 불이 났는데 불을 끄지 않고 경보기 소리만 끄는 것과 같습니다. 경고음이 사라졌다고 불이 꺼진 게 아니라는 건 누구나 압니다. 그건 정말 잘못된 선택입니다. 제가 분명히 말씀드리겠습니다. 지금까지의 접근 방식은 근본적으로 잘못된 방향이었습니다. 오늘 제가 소개할 방법은 매우 단순합니다. 필요한 재료는 딱 두 가지입니다. 하나는 꿀, 다른 하나는 수천 년간 잊혀졌던 귀한 재료입니다. 이 두 가지만 매일 아침 공복에 마시면 장담은 못하지만 기침 불면 전신 염증 문제에서 단 사흘만 해도 몸속에서 큰 변화를 직접 느낄 수 있을 겁니다. 하지만 지금 당장 무엇인지 묻지 말아주세요. 먼저 우리 몸이 왜 아프게 되었는지, 왜 염증이 이렇게 많아졌는지를 제대로 이해하는 게 우선입니다. 요즘 병원에서는 염증이 보이면 곧바로 열 때문이라고 단정합니다. 그래서 열을 내리고 균을 죽이는 약을 먼저 처방하죠. 하지만 이는 큰 오해입니다. 특히 한의학, 우리 가문의 전통에서는 대부분의 염증이 뜨거움 때문이 아니라 차가움에서 비롯된다고 봅니다. 몸이 지나치게 냉해지면 병이 자라는 토양이 만들어지는 것입니다. 한겨울 강물이 얼면 어떻게 되나요? 물살이 느려지고 강바닥에 진흙과 쓰레기가 쌓입니다. 이게 바로 우리 몸속 어혈과 담습입니다. 차가운 기운과 노폐물이 한 곳에 고이면 몸은 스스로 이를 청소하려 합니다. 에너지를 모아 열을 내고 막힌 부분을 뚫으려 흐르게 하며 밀어내려는 반응이 일어나죠. 현미경으로 보면 그 과정이 바로 붉고, 붓고, 뜨겁고, 아픈 염증 반응입니다. 즉 염증은 병 자체가 아니라 몸의 저항이며 양기가 얼음을 녹이려는 생명의 몸부림입니다. 그런데 대부분은 이 신호를 무시하고 반대로 대응합니다. 열이 난다고 항생제를 먹고 통증이 있다고 차가운 약을 더 넣습니다. 이건 살아난 불씨에 찬물을 붓는 행위와 같습니다. 겉으로는 염증이 가라앉는 듯하지만 사실 안쪽은 더 깊이 얼어붙는 것입니다. 그래서 기침은 석 달이 지나도 멈추지 않고 비 오는 날이면 무릎이 쑤시고 손가락 마디가 욱신거립니다. 냉기가 뼈속까지 스며든 결과입니다. 그렇다면 어떻게 해야 할까요? 답은 간단합니다. 억지로 누르지 말고 자연의 흐름을 따라야 합니다. 차가운 몸에는 따뜻함을, 막힌 흐름에는 순환을 주어야 합니다. 그래서 오늘 소개할 처방의 첫 번째 핵심은 꿀입니다. 꿀은 매일 먹는데 효과가 없다고 하시는 분도 계십니다. 하지만 중요한 건 먹는 타이밍과 상태입니다. 한의학에서 꿀은 감한 성질로 비위에 직접 작용합니다. 비위는 음식과 영양을 소화, 운반하는 중심기관입니다.
꿀은 비위를 부드럽게 데워주고 기운의 순환을 돕습니다. 또 하나 중요한 작용은 윤조입니다. 요즘 환경은 공기가 건조하고 수면 부족에 늦게까지 스마트폰을 보니 폐가 갈라진 논바닥처럼 바싹 마릅니다. 이때 폐는 숨을 제대로 쉬지 못하고 찌꺼기를 쌓아 기침으로 신호를 보냅니다. 여기서 꿀이 들어가면 메마른 폐를 촉촉하게 적시고 이장을 보호하며 필요한 에너지를 빠르게 공급합니다. 단순한 단맛이 아니라 생명 기운을 불어넣는 천연 선물입니다. 하지만 꿀만으로는 부족합니다. 꿀은 부드럽고 음적인 성질이라 병의 뿌리를 지키고 보호하는 데는 탁월하지만 스스로 병을 뚫는 공격력은 약합니다. 수비대 같은 역할이죠. 몸속이 냉기와 습기로 꽁꽁 얼었다면 따뜻하게 녹이는 공격수가 필요합니다. 바로 불의 기운입니다. 그래서 두 번째 재료는 육개입니다. 잘 들으셔야 합니다. 흔히 아는 계피가 아니라 육개입니다. 비슷해 보이지만 효능은 전혀 다릅니다. 우리가 찾는 것은 입에 넣자마자 혀끝이 얼얼하고 한 모금 삼키면 뱃속에서 따뜻한 기운이 확 퍼지는 바로 그 육개입니다. 육개는 한의학, 특히 경상도 지역 고방에서 심장과 신장을 동시에 따뜻하게 하는 귀한 약재로 쓰입니다. 심화기원 작용이 핵심입니다. 쉽게 말해 위로 떠있는 열기를 아래로 끌어내 몸을 안정시키는 힘입니다. 잠을 못 이루는 분들 많으시죠? 머리는 뜨겁고 손발은 차갑고 누워도 생각이 멈추지 않습니다. 한의학에서는 이를 상열한 이라 합니다. 심장에 불이 내려가 신장을 따뜻하게 하고 신장의 수기운이 올라와 수화, 가 조화를 이뤄야 편안히 잠듭니다. 중간이 막히거나 아랫배가 차가우면 불이 내려가지 못해 입이 마르고 가슴이 답답해집니다. 이때 육개가 떠있는 열기를 아래로 끌어내 아랫배에 자리 잡게 합니다. 불씨가 제대로 자리 잡으면 겨울 보일러실에 불을 지핀 듯 온몸에 따뜻한 기운이 퍼집니다. 이제 꿀과 육개가 만나면 어떤 일이 일어날까요? 맛이 좋은 수준이 아닙니다. 한방에서 음양쌍보라 하는 최고의 조합입니다. 꿀은 흙기운, 으로 중심을 지키고 부드럽게 감싸며 육개는 불기운, 양으로 온몸 구석구석을 따뜻하게 돌게 합니다. 양기가 꿀의 윤기를 타고 차가운 곳으로 돌진합니다. 얼어붙은 전장을 돌파하는 정예부대처럼 이 한 잔이 몸 깊숙이 도달해 굳은 기운을 녹입니다.